পুকুরের পারে। পুকুরের পারে না? তবে এটা পুরুষ নাকি মহিলা কি জানা গেছে কি? জানা গেছে না। কয়টার দিকে পাইছিলা? একটু তথ্যটা আমরা দিন যদি। 999-এ কল আসছে 5:30টায়। 999-এ কল আসছে 5:30টায়। আর আপনারা উদ্ধার করছেন কয়টার দিকে গিয়া? তো 6টা 5। 6টা 5। তো জালালপুর ইউনিয়নর কাদিপুর গ্রামো, কাদিপুর জন মানুষর কাটা আত পাওয়া গেছে। সম্ভবত হিয়ালে আনিয়া ফুরকির পারো রাখছে। আমরা যদি একটু দেখানির চেষ্টা করি, ওখানো কিন্তু আত রাখা, হয়তো ক্যামেরা সেন্সিটিভর কারণে আপনারা আত দেখাইতাম পারমু কিনা না, শিওর নায়, তবে চেষ্টা করমু আপনারা দেখানির লাগি। এই মুহূর্তে আমরা জানমু যে এই কাটা আতটা তাইন কুনানো পাইছইন এবং কিলা পাইছইন। আমরার ও বাড়িরও এটা ছই আনাত গেছিল, মানে গুয়া গাছর ছই আনাত গেছে, গিয়া দেখছে যে ওলাখান মানুষর আত মানে ওখানোর মাঝে ফালাইল। ও অতটুকু বলে। আনুমানিক কতদিন আগের হতে পারে আপনারা ধারণা করছেন? আনুমানিক মনে হচ্ছে আর কি, যেমন 3-4 দিন এরকম ওলাখান। আর আমরা এখন আমরার মেম্বারর সাথে আমরার যোগাযোগ হইছে, প্লাস মেম্বারর লগে থানাতও যোগাযোগ হইছে, বা আমরা ওখান থাকিও থানাত যোগাযোগ করছি। ইনশাল্লাহ দেখা যাক কিতা হয়। পয়লা কে দেখছিলা? পয়লা ছোট একটা বাচ্চা দেখছি। বাচ্চা। ওই তার আপনারা প্রশাসনরে কল দিছইন? আমরা পয়লা আমরা ময় মুরব্বিন্তর লগে যোগাযোগ করছি, আমরা মেম্বারর লগে যোগাযোগ করছি, প্লাস আমরা প্রশাসনর লগেও যোগাযোগ করছি। পয়লা হে তুমি কিতা দেখছো বা, কও চাইন? প্রথমে আমি কিতা ছই তুকানি গেছিলাম, বাদে দেখি আতরে আত ফালাইল, বাদে আমার ভাইরে গিয়া ডাকিয়া আনছি, বাদে তো দেখছি লাম্বারে মানতে গিয়া ধরলাম। ডরাইছো নি দেখিয়া? জি, বাদে দৌড় দিছি দেখিয়া। আচ্ছা, যাই হোক, আচ্ছা, আচ্ছা। এখানে আসা বাচ্চা মানুষ, স্বাভাবিক, একটা মানুষর আত দেখলে স্বাভাবিক তো ডরানির কথা। আচ্ছা, এখানো আমরা যতটুকু খবর পাইছি যে তারা এখানো একজন ছোট বাচ্চা ছই তুকানিত গেছলা, ছই তুকানিত গিয়া এখানো পাইছইন। আর পুকুর পাড়ো কিন্তু এই মুহূর্তে আতটা রাখা আছে এবং প্রশাসনরে কল দেওয়া হইছে, প্রশাসন কিছু সময়ের মধ্যে আইয়া উপস্থিত হইব। এবং আপনারা যারা আমরার লগে সংযুক্ত আছইন, সবরে শুভেচ্ছা জানাইলাম। আমরা আছি এই মুহূর্তে জালালপুর ইউনিয়নর কাদিপুর গ্রামো, কাদিপুর। বিষয়টি অত্যন্ত দুঃখজনক। কাদিপুর বড় বাড়ির সামনে আছি আমরা। ও আপনারা দেখা যায় এখানো মানুষ খাড়া আছইন, ও মানুষর কান্দাত কিন্তু আতটা পাওয়া গেছে। সম্ভবত প্রায় অনেক আগর লাগের। আতটা এখনো পুরা সাদা রইছে এবং আতর এক সাইডে কাটা, সম্ভবত হিয়াল বা ওইরকম কিছু আনিয়া এখানো রাখছে। তো দর্শক, যে যেখান থাকি সংযুক্ত আছইন, সবরে ধন্যবাদ জানাইলাম। লগে আছি আমি শেখ আব্দুল সামাদ বাসিত, জালালপুর ইউনিয়নর কাদিপুর গ্রাম থাকি। এখানো অনেক মানুষ আইয়া উপস্থিত হইছইন।